އަޅުމެން ކުރިއަށް މި ވަގުތުކޮޅަކީ މިފަދަ ވަރަށް ހާއްސަ ވަގުތުކޮޅެއް އިނގޭތޯ. އަޅުމެންގެ މި ކުރިއަށް މި އިންޓަވިއު ހާއްސަވެގެން މިދަނީ ބާއަތޮޅު ހިތާދޫ އިނގޭތޯ. ބާއަތޮޅު ހިތާދޫ ސްކޫލްގެ 75 އަހަރު ފުރުމާ ގުޅިގެން އަލިމަސް ޔޫބިލް ފާހަގަކުރުމަށް މިހާރު މިވަނީ ތައްޔާރުވަމުން މި އަންނަނީ. އެހެންކަމުން މި އަލިމަސް ޔޫބިލްއާ ބެހޭ މައުލޫމާތު ހިއްސާކުރުމަށްޓަކާ އަޅުމެންނާއެކުގަ މި ދެ ބޭފުޅަކު ބައިވެރިވަޑައިގަންނަވާ. އާދެ، މި އަޅުމެންނާއެކު މި ބައިވެރިވަޑައިގަންނަވަނީ އިންތިޒާމް ކުރާ ކޮމިޓީގެ މެމްބަރު އަޙްމަދު ސައީދު އަދި އިންތިޒާމް ކުރާ ކޮމިޓީގެ މި ހަމަ ދެ ބޭފުޅުންނަކީ އިންތިޒާމް ކުރާ ކޮމިޓީގެ މެމްބަރުން އެހެންތޯ، އަޙްމަދު ސައީދު އަދި ޒީބާ އަތާ މުޙައްމަދު. ދެއްތޯ؟ ދެ ބޭފުޅުންނަސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ދެން މި ވަރަށް ދިގު ތާރީހެއް އެހެންތޯ. އަނެއްހެން ބަލާނަމަ މީހެއްގެ އުމުރު ވެއްޖިއްޔާ މުސްކުޅި އުމުރު މި އެހެންތޯ. އެހެންނަމަ ސްކޫލުގެ ހަމަ އެންމެ ރަން ޒަމާނޭ ބުނަން ޖެހޭނެ އެހެންތޯ. ކޮބާތޯ މި އަޅުމެންގެ ބެލުންތެރިންނަށް ސްކޫލުގެ މި ތާރީހު ކޮންމެސް ވަރަކަށް ސްކޫލަކީ ކޮބާކަން ބުނަން ކަންނޭނގެ އެންމެ މުހިއްމުވާނީ. އައްސަލާމު ޢަލައިކުމް. އެންމެ ފުރަތަމަ އަޅުގަނޑު ހަމަ ސްކޫލުގެ މި 75 ކާމިޔާބު އަހަރާ އެއްކޮށް ހިންގުމުގެ ތައުފީޤު ދެއްވި ކަމަށްޓަކާ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރާ ޙަމްދު ދަންނަވަން. ދެން އެއަށްފަހު ހަމަ އަޅުގަނޑުމެންނަށް މި ޢިލްމުގެ ނޫރު މި ދުނިޔެއަށް ހަމަ ފަތުރަވައި ދެއްވި ނަބިއްޔާއަށް ޞަލަވާތް ކިޔަން އިނގޭތޯ. ދެން ހަމަ އެންމެ ފުރަތަމަ އަޅުގަނޑު މި އިވެންޓުގަ އަވަސްވެ ގަންނާނީ 75 ޔޫބީލުގެ އިނގޭތޯ ތަހުނިޔާ މުބާރަކްބާދީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަށާ އެޑިއުކޭޝަން މިނިސްޓަރ އަދި ސްކޫލްގެ ޕްރިންސިޕަލާ ސްކޫލްގެ ކޮމިއުނިޓީއަށް ހިއްސާ ކުރުން އިނގޭތޯ. ދެން ސްކޫލަކީ 1951ގަ އިނގޭތޯ ސްކޫލު ރަސްމީކޮށް ރަޖިސްޓްރީ ވީ ކަމަށް ފެންނަން އިންނަނީ. އެގޮތަށް މިހާރު ފާހަގަވެގެން މިދަނީ މިނިސްޓްރީން އެގޮތަށް އެޕްރޫވް ވެފަ އިނީ. އެމަ 1951ކުން ފެށިގެން މިހާރު 75 އަހަރު ފުރުނީ. އެމަ މި އަހަރު އަޅުގަނޑުމެން މި ގެންދަނީ ޔޫބީލުގެ އަހަރު އެގޮތުގަ ފާހަގަކުރަމުން. ދެން އެކި އެކި އިވެންޓުތައް އެއާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. އާދެ، ދެން 75 އަހަރަކީ ވަރަށް ދިގު، އެހެންތޯ މި މާޒީއެއް އޮންނަން ހަމަ ޔަގީނުވެސް ތިބޭފުޅުންގެ ސްކޫލުގަ ކިޔާ ވިދާޅުވެ ހަމަ މި ނުކުތުމަށްފަހުގަ ގައުމަށް ހިދުމަތް ކުރުމުގެ ވަރަށް ގިނަ ދަރިވަރުން ހަމަ ގައިމުވެސް އަޅުމެންނަށް ފާހަގަކޮށްލެއްވޭ ބޭފުޅުން ތިއްބަވާނެ. ހަމަ އަޅުގަނޑު ހިތަށް އަރަނީ ތިބޭފުޅުންގެ މި މިހާރު ކިހިނެއްތޯ އޭރަށް އެހާރާ މިހާރު ސްކޫލްގެ ކަންކަމަށް ބަލާއިރުގަ ކިހާ ދަރިވަރުންނެއް ތިބޭފުޅުންނާ އެކުގަ މިހާރު ހިތާދޫ ސްކޫލްގަ ކިޔަވަމުން ގެންދޭތޯ؟ މިހާރުގެ ދަރިވަރުންގެ އަދަދަށް ބަލާލައިފިއްޔާމު މިހާރު މިއުޅެނީ ދަރިވަރުންގެ ގޮތުގަ 178 ދަރިވަރުން އިނގޭތޯ. ދެން މުދައްރިސުން ގޮތުގަ 34، ދެން މި އެހެން މުވައްޒަފުން ގޮތުގަ 14 މުވައްޒަފުން އެބަ އުޅުއްވާ. ދެން ކްލާސްރޫމްގެ އަދަދަށް ބަލާލައިފިއްޔާމު 12 ކްލާސްރޫމް. ދެން އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ފަރާތުން ލިބިފަހުރި މައުލޫމާތަށް ބަލާ ކަމުގަ ވަންޏާމު އިހު ޒަމާނުގަ މި ސްކޫލް މަދަރުސާ ނޫނީ މަކްތަބް ހިންގަމުން މިދިޔައީ އެންމެ މުދައްރިސެއްގެ އެހީތެރިކަމާ އެއްކޮށް ގިނަ ފަހަރު. ދެން މި އެހެން އަންނަ ބަދަލުތަކާ އެއްކޮށް ބައެއް ފަހަރު އެއަށްވުރެ ގިނަވެސް ވެފަ ހުރެދާނެ. އެހެން ނަމަވެސް އެ ޒަމާނުގަ މި ސްކޫލް މަދަރުސާ ހިންގާފަ މިވަނީ ވަރަށް މަދު މުވައްޒަފުންނާއެކު، އެންމެ މުވައްޒަފަކާއެކު. ގިނަ ފަހަރު އިދާރީ މުވައްޒަފުންނެއް އޭރަކު ނުތިބޭނެ. އެހެންވީމަ މި އެންމެ މުދައްރިސަކާއެކު ކުރިއަށް ގެންގޮސްފަ މިވަނީ. އަދި މުދައްރިސުން ހޯދުމުގަ އަޅުގަނޑުމެންގެ ރަށުގެ ރައްޔިތުން ކޮށްފަ ހުރި މަސައްކަތަކީ ފާހަގަކޮށްލަން ޖެހޭ މަސައްކަތެއް. ރާއްޖޭގެ އެކި ހިސާބުތަކުން، އައްޑޫއިން، ފޯމުލަކުން، މާލެއިން އަދި އެހެން ހިސާބުތަކުން ވެސް އެބަހުރި ޢިލްމީ ގާބިލް ބޭފުޅުން މުދައްރިސުންގެ ގޮތުގަ ހޯއްދަވާ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ތަޢުލީމު ހާސިލް ކޮށްދިނުމަށް އެ ބޭބޭފުޅުންގެ އެހީތެރިކަން ހޯއްދަވާފަ. މީކީއެއް އެ ޒަމާނުގަ މި ރަސްމީކޮށް ސަރުކާރުން، މައި ސަރުކާރުން ކޮށްދޭ މަސައްކަތެއް ނޫން. އެހެން ނަމަވެސް ރައްޔިތުންގެ ފައިސާއިން ރައްޔިތުން ކުރާ މަސައްކަތެއް. އެހެންވީމަ މީ ވަރަށް ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލާ އަޅުގަނޑުމެންގެ ކާބަފައިންނަށް ޝުކުރު އަދާކުރަން ޖެހޭ ދަނޑިވަޅެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އޭގެ މާނައަކީ ތައުލީމް ދިނުމަށްޓަކާ ވަރަށް ބުރަ މަސައްކަތްތަކެއް އޭރުވެސް ކުރައްވާފަ އެބަ ހުއްޓޭ. އާދެ، އިލްމު އުނގަންނާދިނުމަށް، ހޯދަދިނުމަށް، ފޯރުކޮށްދިނުމުގެ ގިނަ މަސައްކަތްތަކެއް ކުރެވިފަ. ދެން އަލިމަސް ޔޫބިލަކާ ހަމައަށް އާދެވޭ އިރުގަ ގިނަ ކަންތައްތަކެއް ތިބޭފުޅުން ވާނެ ހާސިލް ވެސް ކޮށްފަ ސްކޫލެއްގެ ގޮތުގަ ނުވަތަ މަދްރަސާއެއްގެ ގޮތުގަ އަދި މަކްތަބެއްގެ ގޮތުގަ ކަމުގަ ވިޔަސް. އެހެންނަމަވެސް ތި ފާހަގަކުރެއްވިހެން އެންމެ ބޮޑު އެއްކަމަކަށް ވާނީ ތިބޭފުޅުންނާ ހަމައަށް އެ ތައުލީމު ގެނެސްދިނުމުގަ ކާބަފައިން ކޮށްދެއްވާފައިވާ ބުރަ މަސައްކަތް. ދެން އަލިމަސް ޔޫބިލާ ބެހޭގޮތުން އަޅުމެން ކޮންމެސް ވަރަކަށް ބަލާލާއިރުގަ، މި ފުދޭވަރެއްގެ ބޮޑު ކަމެއްގެ ވާހަކަ އަޅުމެން މި ދެއްކީ. އެހެންތަ 75 އަހަރު ފުރުމަކީ ވަރަށް ވެސް ހަމަ މި އެހެން އެކަމުން އަޅުމެން ފުރަތަމަ ކަމަކަށް ފަރިޔާސް ތަހުނިޔާސް ރައްދުކުރާ ވަރަށް ބޮޑު، މި އަޅުގަނޑަށް ހީވަނީ ކައްސާލާފަ މި ދިޔައީ ކަމަށް. އެހެންތަ މި ފުރަތަމަ ކަމެއްގެ ގޮތުގަ އަޅުމެން ވެސް ހަމަ ވަރަށް ބޮޑަށް ވަރަށް ބޮޑަށް ތަހުނިޔާ ޔޫބިލާ ގުޅިގެން އަޅުމެންގެ ތަހުނިޔާ ރައްދުކުރަން. އެނގޭތަ ސްކޫލްގެ މެނޭޖްމަންޓް އަދި މިހާ ޓީޗަރުންނާ ދަރިވަރުން އަދި ބެލެނިވެރިންނަށް ވެސް އަޅުމެން ހަމަ އައިސްކުރަން. އެހެންވީމަ ކިހިނެއްތޯ ތިބޭފުޅުންގެ މިފަހަރުގެ މި އަލިމަސް ޔޫބިލް މި ރޭވި އިންތިޒާމް ކުރެވިފަ އޮތީ ކޮން ގޮތަކަށް ކަން ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ވިދާޅުވެފާނަންތޯ؟ އާދެ، އަލިމަސް ޔޫބީލްގެ މަސައްކަތް ރަސްމީކޮށް ކުރިއަށް ގެންދާނީ ސްކޫލްގެ ފަރާތުން އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަކީ ސްކޫލްގެ ޕްރިންސިޕަލް ޕީޓީއޭ ތުރޫކޮށް މި އިވެންޓް ކުރިއަށް ގެންދަން އިންތިޒާމްކޮށް ހަރަކާތްތެރިވުމަށް މި ޓާސްކްތައް ކުރިއަށް ގެންދުމަށް ކަނޑައަޅާފަ އިންނަ ކޮމިޓީއެއް. ދެން ކޮމިޓީގެ ދެ ބޭފުޅުން އަޅުގަނޑުމެން އިނގޭތޯ. ދެން ކޮމިޓީއަށް ޕްރިންސިޕަލް ނޫނީ ސްކޫލުން ހިއްސާ ކުރައްވާ ކަންކަން އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ. އެގޮތުން މިހާރު ވާނީ އަޅުގަނޑުމެން މި ޓާސްކްތައް ކުރިއަށް ގެންދާނެ ގޮތުގެ ތާވަލެއް ކަނޑައަޅާފަ، ޓާސްކްތަކަށް މި ޒީބާ ކިޔާލަދެއްވާނެ ދެއްތޯ. ދެން މި ސްކޫލަކީ އެންމެ ފުރަތަމަވެސް ފެށުނީ ވަރަށް އާދައިގެ ގޮތެއްގަ އިނގޭތޯ. ސްކޫލް ހަމަ ފާނާ އެއް ސަތަރިއާ އެކަހަލަ އެއްޗެއް ބޭނުންކޮށްގެން ސްކޫލް ފެށުނީ. ދެން އޭގެ ފަހުން އުވައިން ރާނައިގެން ސްކޫލް ހެދުނީ. ދެން އޭގެ ފަހުން މިހާރު ހަމަ މި ހުރިހާ ރަށެއްގެ އިންނަ ކަހަލަ ހަމަ ދެބުރި އިމާރާތެއް މިހާރު އޮންނާނެ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ސްކޫލަކީ ވަރަށް ބޮޑު ފަޚުރުވެރި ސްކޫލެއް އިނގޭތޯ. ވަރަށް ބައިވަރު ކާމިޔާބީތައް ހާއްސަކޮށް ދީނީ އިލްމުގަ ހަމަ ރާއްޖޭގެ ހަމަ ނަން މަޝްހޫރު ގިނަ ފަރާތްތަކެއް ހިތާދޫ ސްކޫލަށް ނިސްބަތްވާނެ އިނގޭތޯ. ހިތާދޫ ސްކޫލުން ކިޔެވި ދަރިވަރުން ހަމަ ރާއްޖޭގެ ދީނީ ގޮތުން ހަމަ ނަން މަޝްހޫރު ބޭފުޅުން. އެހެން ދާއިރާއެއް މަދެއް ނުވާނެ. އެކަމް ފާހަގަކޮށްލެވޭ ދާއިރާ ވީމަ ހިއްސާކޮށްލީ އިނގޭތޯ. ހަމަ ވަރަށް އުފާވެރި ޚަބަރެއް. އެހެންތޯ އަޅުމެންނަކީ މުސްލިމް ގައުމަކަށް ވެފަ، މުސްލިމް އުއްމަތަކަށް ވެފަ ދީނީ އިލްމުގެ އެހާ ކުރިއަރާފަވާ ސްކޫލަކަށް ވީމަ އެ ވަރަށް އުފާވެރި ވާހަކައެއް. މި 75 އަހަރުގެ މި ހަރަކާތްތައް ކުޑަކޮށް ކިޔާދެއްވާ. އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މިކަން ފެށުމަށްޓަކާ މާލޭގަ ޕްރިންސިޕަލް އިސްނަންގަވައިގެން މި ބައްދަލުވުމެއް ބޭއްވި ރައްޔިތުންނާ. އެ ބައްދަލުވުމުގަ މި ވަޑައިގެންނެވި ބޭފުޅުންގެ މެދުގަ އަޅުގަނޑުމެން މި ޓާސްކް ފޯސް ކޮމިޓީއެއް އެކުލަވާލި. ދެން އެ ޓާސްކް ފޯސް ކޮމިޓީގަ މި ހިމެނެނީ މާލޭގަ ދިރިއުޅުއްވާ ހިތާދޫގެ ރައްޔިތުންގެ ތެރެއިން ބޭފުޅުންކޮޅަކާ، ރަށުގަ ދިރިއުޅުއްވާ ހިތާދޫ ރައްޔިތުންގެ ތެރެއިން ބޭފުޅުންކޮޅެއް. ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ މި އެކްޓިވިޓީތަކެއް ކަނޑައެޅި ކުރިއަށް ގެންދާނެ ތާރީހުތަކާ މުއްދަތުތަކެއް ވެސް ކަނޑައެޅުނު. އެގޮތުން އެންމެ ފުރަތަމަ އިސްކަމެއް ދީގެން އަޅުގަނޑުމެން ބެލީ ދުވަހަށް ހާއްސަ ކުރެފަ ހުރި ލޯގޯއެއް ތައާރަފް ކުރުން. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ މީޑިއާ ޕްލެޓްފޯމް، ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމް ތައާރަފް ކުރުން. އޭގެ އިތުރުން އަޅުގަނޑުމެން ވިސްނީ އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުގައި އިޖްތިމާއީ ގޮތުން އަޅުގަނޑުމެން ކޮންމެސް ހަރަކާތެއް ރާވާލާނަމޭ. އެއީ އަޅުގަނޑުމެންގެ ސްކޫލަށް ނޫނިއްޔާމު އަޅުގަނޑުމެންގެ ސީދާ ހިތާދޫގެ މުޖްތަމަޢަށް ފައިދާކުރުމުގެ ބަދަލުގަ މުޅި މުޖްތަމަޢަށް ފައިދާވާނެ ކޮންމެސް ކަހަލަ ހަރަކާތެއް ހިންގާލާނަމޭ. ދެން ތާރީޚުތަކަށް ބަލާލާ ކަމުގަ ވަންޏާމު ލޯގޯ އިފްތިތާޙު ކުރުމާ، މި މީޑިއާ ޕްލެޓްފޯމް އިފްތިތާޙު ކުރުމާ، ދެން މިދެންނެވި ހަރަކާތަކީ ބްލަޑް ޑޮނޭޝަން ހަރަކާތެއް އިނގޭތޯ. އެ ހަރަކާތް އަޅުގަނޑުމެން މިވަނީ އިއްޔެ ކުރިއަށް ގެންގޮސްފަ. އެއީ އަޅުގަނޑުމެން ހަމަ ތާވަލް ކުރި ގޮތާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ހަރަކާތްތައް އިއްޔެ މިވަނީ އިފްތިތާޙު ކުރެވިފަ. އަޅުގަނޑުމެން ސޯޝަލް މީޑިއާ މިހާރުވެސް ތިބޭފުޅުންނަށް ސަރޗް ކޮށްލައިފިއްޔާމު ފެނިވަޑައިގަންނަވާނެ. އެފްބީ، ޓިކްޓޮކް އަދި އިންސްޓަގްރާމްގަ އަޅުގަނޑުމެންގެ ޕޭޖް ކުރިއަށްދާނެ. ދެން އަޅުގަނޑުމެން މިއޮތީ ފަންޑްރައިޒިން އިވެންޓެއް، ފަންޑްރައިޒިން އިވެންޓް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން މިހާރު ގަސްތު ކުރެވިފަ މިއޮތީ 8 ސެޕްޓެމްބަރުގަ ދެއްތޯ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ދުވަހާ ގުޅޭ ޓީޝާޓް ޕްރިންޓް ކުރުމާ، ތޮފި އަދި އެހެނިހެން ސާމާނު ޕްރިންޓް ކުރުން އެބަ. ޓީޝާޓް ޕްރިންޓް ކުރުމުގެ އެންމެ މައިގަނޑު މަގްސަދަކީ އަޅުގަނޑުމެން އެ ހަރަކާތްތަކުގަ، މުނާސަބާ ފާހަގަކުރުމުގެ ހަރަކާތްތަކުގަ ބައިވެރިވެގެން އުޅޭ އިރުގަ ޓީޝާޓް ލައިގެން އުޅުން. އަޅުގަނޑުމެންގެ ހިތާދޫގެ ކޮމިއުނިޓީ އެއްބައިވަންތަކަން ދައްކާލުން. އެހެންވީމަ ޓީޝާޓަކީ ވަރަށް މުހިއްމު އެއްޗެއް ގޮތުގަ އަޅުގަނޑުމެން ކުރިއަށް އެބަ ގެންދަން. އޭގެ އިތުރުން އޮތް އަނެއް ހަރަކާތަކީ 75 ގަސް އިންދުން. މި ހަރަކާތް ރޭވިފަވަނީ 23 ޖުލައި 2026އަށް. ދެން މީ އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެސް ވަރަށް އިސްކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދަވާ ގަސް އިންދުމުގެ ހަރަކާތަކީ ވަރަށް އިސްކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދަވާ ހަރަކާތެއް. އެ ހަރަކާތުގަ ވެސް އަޅުގަނޑުމެންނަށް ކޮންމެސް މިންވަރަކަށް ބައިވެރިވުމުގެ ފުރުސަތު މި އަޅުގަނޑުމެންގެ މި 75 ގަސް އިންދުމުގެ ހަރަކާތުގެ ތެރެއިން އެބަ ލިބޭ. ދެން އޭގެ އިތުރުން މިއޮތީ 75 ދުވުން. އެއީ އަޅުގަނޑުމެންގެ ދުޅަހެޔޮ ސިއްހަތަކަށްޓަކާ މި އެންމެން ހޭލުންތެރި ކުރުމުގެ ގޮތުން 75 ދުވެލައިގެންނެއް އަދި އަޅުގަނޑުމެންނަކަށް މާބޮޑު ފައިދާތަކެއް ނުކުރާނެ. އެކަމަކު މީ ހަމަ އަޅުގަނޑުމެންގެ ފެށުމެއް ކަމަށް ބަލައިގެން މި ހަރަކާތުގަ އަޅުގަނޑުމެން ރައްޔިތުން ބައިވެރިކޮށްގެން ކުރިއަށް ގެންދާ ހަރަކާތެއް. ދެން މިއޮތީ ދަރިވަރުންނާ އިސް ދަރިވަރުން އަދި އާއިލާއާއެއްކޮށް އުފާވެރި ވަގުތުކޮޅެއް ހޭދަކުރުމަށްޓަކާ 24 ޖުލައިގަ އަޅުގަނޑުމެން ފާހަގަކުރާ ހަވީރެއް އިނގޭތޯ. އެ ހަވީރުގަ އެކި ކުޅިވަރުތައް އެކި އުމުރުފުރާތަކަށް ބަހާލެވިގެން ކުރިއަށްދާނެ. އަދި އޭގެ އިތުރުން ހަމަ މި ހަރަކާތްތަކުގަ ބައިވެރިވާ ފަރާތްތަކަށް އިނާމުވެސް ހުށަހެޅިފަ މިވަނީ. ދެން އޮތީ މަސްރޭސް. މީ އަޅުގަނޑުމެންގެ ރަށުގަ ވަރަށް ފޯރިއާއެކު އީދު އީދަށްވެސް ކުރިއަށް ގެންދާ ހަރަކާތެއް. އެހެންވެ މި ހަރަކާތް ވަރަށް ފޯރިއާއެކު 25 ޖުލައިގަ ކުރިއަށް ގެންދަން ރޭވިފަ މިވަނީ. އޭގެ އިތުރުން މުނާސަބާއާ ގުޅޭ ކޭކު ފެޅުމުގެ ހަރަކާތެއް، ބޮޑު ހަރަކާތެއް ގޮތުގަ 26 ޖުލައިގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން. 26 ޖުލައިގަ ކުރިއަށް ގެންދަން ރާވާފައި އަނެއް ހަރަކާތަކީ އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަމުގެ ކޭން. އެއީ މެންދުރު ކެއުމެއްގެ ގޮތުގަ ރަށުގެ ހުރިހާ ރައްޔިތުން ބައިވެރިވާ ގޮތަށް ކުރިއަށް ގެންދާ ކޭމެއް. ދެން 12 ސެޕްޓެމްބަރުގަ މިއޮތީ ރަސްމީ ޖަލްސާ. ރަސްމީ ޖަލްސާއަށް މާލެއިން ވެސް އިއްޒަތްތެރިން ވަޑައިގަންނަވާނެ. އަދި ރަށުގެ ރައްޔިތުންގެ އިތުރުން، އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ރަށު ސްކޫލަށް ނިސްބަތްވާ ވަރަށް ގިނަ ދަރިވަރުންތަކަކާ ބެލެނިވެރިންނާ އަދި ހެޔޮއެދޭ އެހެން ފަރާތްތަކުން ވެސް ބައިވެރިވެވަޑައިގަންނަވާނެ. ދެން އަޅުގަނޑުމެން ރާވާފަ އެބައޮތް ޖަލްސާގެ ތެރެއިން އަޅުގަނޑުމެންގެ އިސްދަރިވަރުންގެ ޖަމިއްޔާ އިފްތިތާޙު ކުރުމުގެ މަސައްކަތް ކުރެވޭތޯ ބެލުން. ދެން އެ މަސައްކަތް މިހާރުވެސް ދަނީ ކުރިއަށް. އިންޝާﷲ 12 ސެޕްޓެމްބަރުގަ އެކަން ވެސް ވާނެ. ދެން 11 އިން 13 ނޮވެމްބަރަށް އަޅުގަނޑުމެން އެޑިއުކޭޝަން ފޯރަމްއެއް ސްކޫލްގެ ދަރިވަރުންނަށް ހާއްސަކޮށްގެން ކުރިއަށް އެބަ ގެންދަން. އެޑިއުކޭޝަން ފޯރަމްގެ ތެރޭގަ އަޅުގަނޑުމެން އެބަ ބަލަން އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް މި ތާރީހީ ގޮތުން އަޅުގަނޑުމެންގެ މި އެއްޗެއްސާ އަދި ސްކޫލަށް އައިސް ހުރި ބަދަލުތަކާ، ސްކޫލްގެ ޔުނީފޯމަށާ ބެޖަށާ ދިދައަށް އައިސް ހުރި ބަދަލުތައް ފެންނާނެހެން ޑިސްޕްލޭ ކުރެވިފަ ވާ އެއްޗިތަކެއް ބެހެއްޓޭތޯ ވެސް އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަން. އަދި އޭގެ އިތުރުން ފޮޓޯ ބޫތެއް ވެސް ބެހެއްޓޭތޯ އެބަ މަސައްކަތް ކުރަން. ދެން ހިނގާ އެންމެ ހާއްސަ އެއް ހަރަކާތެއް ގޮތުގަ މިއޮތީ ޓައިމް ކެޕްސޫލެއް ވަޅުލުން. އިނގޭތޯ؟ ޓައިމް ކެޕްސޫލް ވަޅުލުން މިއޮތީ 17 އޭޕްރީލް 2027. އެއީ އަޅުގަނޑުމެންގެ 75 ވަނަ އަހަރު ނިމޭ ދުވަސް އިނގޭތޯ؟ އެ 76 ވަނަ އަހަރަށް އަޅުގަނޑުމެން ގުނަން ފަށާ ދުވަސް އެއީ. އެ ދުވަހު އަޅުގަނޑުމެން މި ޓައިމް ކެޕްސޫލެއް މި ވަޅުލަނީ އަޅުގަނޑުމެންގެ ރަށުގެ މިހާރުގެ ތިއްބެވި އިސް ބޭފުޅުންނާ، ދަރިވަރުންނާ، ޕްރިންސިޕަލްއާ، މި ފާހަގަކޮށްލެވޭ ބޭފުޅުންގެ ޝުޢޫރުތަކާ، އެ ބޭފުޅުންގެ އެކްސްޕެކްޓޭޝަންއާ، އަދި މިހާރު ސްކޫލްގެ ހާލަތު ހުރި ގޮތާ، ކުރިއަށް މި ވޭތުވެދިޔަ ތަނުގަ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ލިބިފަހުރި މައުލޫމާތާ މިކަހަލަ ކަންތައްތައް ރައްކާކޮށް ޕްރިޒާވް ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ޓައިމް ކެޕްސޫލެއް މި ހަދަނީ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން އެބަ ގަސްތުކުރަން ވީޑިއޯ ކޮޅުތަކާ ފޮޓޯ ވެސް ހިމެނޭތޯ. ދެން ޓައިމް ކެޕްސޫލް އަޅުގަނޑުމެން ވަޅުލާފަ މި އެއީ ކޮން ތަނެއްކަން ދޭހަވާ ކަހަލަ ގޮތަކަށް މޮނިއުމެންޓެއް ކަހަލަ ގޮތަކަށް މި ގަލެއް އެއްޗެއް ބެހެއްޓުމުގެ މަސައްކަތް ކުރެވެމުންދޭ. މި ޓައިމް ކެޕްސޫލް ހުޅުވުމަށް އަޅުގަނޑުމެން ގަސްތުކުރާ ނޫނީ އަޅުގަނޑުމެން އުއްމީދުކުރާ ދުވަހަކީ 100 އަހަރު ފުރޭ ދުވަސް. އެހެންމަ މި 100 އަހަރު ފުރޭ ދުވަހު އެތަން ހުޅުވާ ބޭބޭފުޅުންނަށް މި ވާނެ ވަރަށް އާދަޔާ ޚިލާފް އެމީހުންނަށް ޝައުގުވެރި މައުލޫމާތުތަކެއް، ފޮޓޯތަކެއް، ވީޑިއޯތަކެއް ފެނިގެންދާނެ ކަމަކަށް. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން އިސްދަރިވަރުންގެ ފަރާތުން ނަމާދުގޭ ސްކޫލްގެ އެޅުމުގެ މަސައްކަތް ވެސް އެދުވަހު އިފްތިތާޙު ކުރެވޭތޯ އަޅުގަނޑުމެން މިދަނީ މަސައްކަތް ކުރަމުން. ވަރަށް ގިނަ މަސައްކަތް، އާދެ، ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑު ވަރަށް މި އަޅުގަނޑު ހަމަ ހިތަށް އެރި ހާދަހާ މި ރަނގަޅަށޭ އިންތިޒާމް ކުރެވިފަ ތިބީ ތިބޭފުޅުން ވަރަށް ތަފްސީލުކޮށް ވިދާޅުވެދެއްވާފަ ތިބޭފުޅުން ކުރެވެން ހުރި ކަންތައްތައް. ދެން އަޅުގަނޑުމެންގެ ވަގުތު ވެސް ތަންކޮޅެއް ކުޑަކޮށް އޮތުމާ އެކީގަ އަނެއް ކޮބާތޯ ތިބޭފުޅުން އެންމެ ފަހު ކަމަކަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ ސައީދު؟ އާދެ. ދެން މި އެންމެ ފަހު ކަމަކަށް އަޅުގަނޑު ޕްރިންސިޕަލްގެ މެސެޖެއް ހިއްސާކޮށްލަދޭނަން އިނގޭތޯ ހުރިހާ އަޅުގަނޑުމެން ކޮމިޓީގެ ހުރިހާ ބޭފުޅުންނަށް. ޕްރިންސިޕަލްގެ މެސެޖަކީ މިކަމުގަ ހަމަ ހިތާދޫގެ ރައްޔިތުންނަކީ ވަރަށް އެއްބައިވަންތަ ރައްޔިތެއް. ހަމަ މިކަމުގެ ހަމަ އެއްބައިވަންތަކަން ތިބޭފުޅުން ދައްކަވާ މި އިވެންޓް ފުރިހަމަ ގޮތުގަ ކުރިއަށް ގެންދަން ހުރިހާ ބޭފުޅުންގެ އެއްބާރުލުމާ އެހީތެރިކަން ދެއްވާށޭ. ދެން މިކަމުގަ ހުރިހާ ބޭފުޅުން ބައިވެރިވާނެކަމުގެ ޔަގީންކަން އަޅުގަނޑުމެން އެބައޮތް މިހާރު ދަނީ ބައިވެރިވަމުން. ދެން ހަމަ ކުރިއަށް އޮތްތަނުގައި ހަމަ އެގޮތުގަ ތިބޭފުޅުން ތިއްބަވާށޭ. އަޅުގަނޑުމެން ހަމަ އެ މަސައްކަތާގެން ކުރިއަށް ދާނަން. ދެން މި ފުރުސަތު ޓީވީއެމް ދެއްވި ކަމަށްޓަކާ ހަމަ ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ. ވަރަށް ހަމަ މި ޝާހިދު އަޅުމެން ހަމަ ތިބޭފުޅުންގެ ތި މަސައްކަތަށް ހަމަ އައްސަރިބަހާ ސާބަސް ދަންނަވަން. އަދި ހަމައެއާއެކީގަ ތި ސްކޫލުން ހޯދާފައިވާ ކާމިޔާބީތަކަށް އަދިވެސް އެއްފަހަރު އެހެންތޯ. ވަރަށް ފުރިހަމަ އިންތިޒާމެއް ތިއޮތީ ކުރައްވާފަ އިނގޭތޯ. އަޅުމެން ވެސް އެދެނީ ހަމަ ތިބޭފުޅުންގެ ސްކޫލަށް ހަމަ މި ފަހި ފާގަތި ކުރިއެރުމެއް އިނގޭތޯ ލިބިގެން ދިޔުން. މި ސްކޫލުގެ 75 އަހަރަށް އެއްވަރަށް އެހެންތޯ މަސައްކަތް ވެސް އެހާ ފުރިހަމަ. ޒީބާގެ ލިސްޓުން އަޅުގަނޑަށް އެކަން ފާހަގަވެގެން ހިނގައްޖެ އިނގޭތޯ.